到店里哈。你到店里哈。哦，搿搭得讲个店，个店那股东安是吗？搿帮俺。今天是中午，吃开个嘛超市。超市落阿来。我没加毛钱。哦，不跟拍，加点心吗？哦，落加那了。呀，跟那呀，老虎没打虎，和你没熊吗？啊，西瓜蛋吗？狐狸蛋。老虎和你，呀，你家和你呢？哦，和你没熊吗？哦，我帮忙。哦。搁这煮。哦。搁这中间了，搁这。哈哈，对呀，得捏成中间的。还要煮吗？你看我，你阿宝。在哪呀？你我去，你看了。没熊。对，没熊啊，没打虎，没熊。嗯。和你没熊呀？哦，和你没熊。和你没熊了。你叫好不得了。得搁地叫，搁地叫，哎，怎么毛哩叫弄呢？他叫中哩弄，再擦地叫弄呢。去，啊，路高 OK。这是搁晒叫，整都上哩路弄了呀。啊，晒个都上了嘛？你怎么毛？可能他叫都上了呢，叫都上哩弄了呢，就搁擦地，你们去弄。啊，我手大上。啊，我手大手肯定那个。อันนี้เอก็ใช้รุ่นตุกอนะนะอย่าตุกอนะหนูมองเขาเออก็เจ๊เกี่ยวกันเอาเทมอนะเจ๊เกี่ยวกันเอาเทมอจะมอจันนอละเออจะมอสตาร์ฟรายสตาร์ฟรายเลยก็เขาก็เขาอวกว่าเออต้องดูเราเลยก้าก้าเกอร์อืมหมอก็ท้องปลาแต่อาร์บุเป็นนอเลยละเออต้องเดี๋ยวน้ำหมอกูต้องเดี๋ยวอีต้องหนอฮะเออในตัวอีตอนนั้นที่จงช่วยจอนอีจอนตัวหัวนี่นะเราไทยด้วยจำนงเกี่ยวกับจอนจอนนะจอนนั้นมาย่อจอนไอจีต้อนถั่วโอ้โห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 โอ好，你家伙喊你头发叫么直，发叫么么做呐？你不用做，你十来米钟喊你那样。哦咯。做你家伙伙喊你么穿呐？哇，真真那么牛得大的咯，真东得少。嗯，真东。叫你好，叫你好，阿姐么忙东绿呐？忙东那绿绿呐，绿绿了好包了姐，把铺那垫了姐，那天么温热了嘛。哦。就是嘛，你。好阿老，你从那哈，从东来，你从那里晓？中国熟熟熟的，那得到叫叫个嘛抹茶。好，一盒能一盒都上，就是嘛，来用做糕一样。哇，这都是熟的，对呀。嗯。嗯，今天你需要还是我带你去？嗯。叫那抹熟的。哦，没得亏呀。没得亏。可还能捡红包打哦。ก็หายนี่เดี๋ยวจะมองเป้าตาอ๋อจะเขาจะมองต้นไรหายรองตอนไม่ดอกคริยาละเป้าอ่ะเด็กเด็กเด็กใช่ตัวใกล้นี่จะจื้อลิจื้อนึงตาลิจื้อเหรอเออเดี๋ยวเราจะหัวเชื่อมเลยวะเออยกก็ลูกก็จังรองมาก็ไหลลงตาไม่เมสก็สีมันอีจอดได้ด่าเออโอ้ใช่เจ้าเรื่องจงอ่ะนี่ใช่จงมาลุ่มเร่งนี่มาที่ไรเนาะแกจงมาเร่งจงมาละตัวละเนาะจะเน้นกันตัวปนจงปนจงให้ก็ฮะจะก็ยังหอดด่านะจะน่าจะหอดด่านอืมโอ้โหดูยาชิโต้ละเออโต้มากก็จะมาเข้าละโต้สเตอร์ฟรายนั่นเดี๋ยวเหนียกขึ้นอืมจะนำมาที่จะมอมอจะมอมอให้ในโฮนะเออลูกลูกเด็กก็ยอมเนาะนะแกเนาะปอดชั่วซะนี่ชั่วปอดอ๋อหรอจะชั่วเราที่ปอดเออจะก็จะต้องถั่วเออจะนำมาเออเด็กก็มาเด็กก็มาเอาหนาเทียหนาเทียชุกตาจะปอดเจ๊ก็จริงแต่ชินจะปัตเตอร์จะยุ่งยิ่งจะปัตเตอร์ไหมได้ไหมพี่อ๋อจะน้อยจะสีเด้าจ้ะน้ำหม้อไปห่อฮันนี่ฮันนี่ฮันนี่เด้าเนาะแต่ชินเล่าเหรอเล่าเลย
chơi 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 bỏ chơi chơi lông bào thế nào lột tạp với tôn lì có lấy cái cầu thì chừng lấy như nhau lắm ô như vậy để lột sao phải nó lột hòn cái tiền lột bộ cái tiền phân à lúc có lột sát sát thay lấy lúc nói là có lo lúc nào cho lúc hèn á lúc này lúc nào nó chỉ cho đây lúc bé con một đợt rồi sát sát luôn chưa à đây một lát xíu luôn đi à cho con là con lo bé nó lúc nào con lâu rồi nó đến lâu thế mình chưa rồi bé lo chỉ nhau cơ đi phòng bao chi cho đùa đó cho nó hoa thì hand of the woods thế sủa kêu hand of the woods bao chi tao bỏ sai rong cơ sai cái này là cái nhi trong mà chuli broccoli đó chuli cho nó mà có món cho con mà có món cho lại oyster fry hô là cá cơ đấy chúng có tiền lỡ cho nó cũng cứ vừa nữa video ê lo bắt tụi nó nhìn kêu ơ có sao ơ có sao ông chả cho nó bắt tụi sao thôi ông nhìn kêu nó mà lo rồng có tiếng lo chẳng lo sắc cỏ ơ ơ ni mu chạy cũng thay ni lo cho nó lo lo tụi nó lo tụi nó ti lo sao nó nó ơ lo cho bỏ lu hồng nó okay, perfect. Bà lo đi ăn một thay thay lo. Hai cái. Chú đi ăn chiều, có mà lưu ăn chiều. Có hai tên nhà nó dùng nhà tiết tiết chứ. Nhà nó thay đua nó. Lúc nó chỉnh xe, lúc giấy phân nó bỏ hết tay nhá, phải dùng theo. Tông bỏ đua liền rồi. Lòng cầu tiết tiết rồi. Tao lên dây nó lại. Bú cờ. Mà bé mua chỉ đó ít nốt thế à? Đó là sao mà thay đoan gì à? Đó. Tổ sen nha. Có mua mua. Đi cá nữa. Mua mua cũng nha. Con nào cho tao có bao trồng mua. Cho tao có mua là. Mì cá bún nào là thế nào nè? Nó cơ. Lấy con thịt tàu xưa rồi. Tôi tôn thế bây giờ cũng nhớ cho nha mushroom Facebook mà nhưng mà thế trở số lử lắm bây giờ bây tôi tôn li ở giờ ô giờ lử ô bây tôi tôn li ô chúng nó hèn thế giờ cứ bỏ chúng nó hèn thế tôi chỉ mà lử xem, lúc bao giờ mới cây à, cây gì à? Mò cái đó cho hộp bò con, cho cây con mà thêm mò nữa.
เออจะก็มาชงก็ชาหมอชาแล้วจะลูกตุกาแบบผาก็มันเท่ากากัวเท่าเท่ามองไกลเด้อเดี๋ยวชิมาหนูก็ตุ้ปยะเออนี่น้องคนใดก่อนนี่จะเดี๋ยวหันหนีนะตัวเตี้ยเราต้องพูดชาต่อเต็มนอนเลยนะก็ใช่เสื้อรองตาตาเลยตัวชาลูหารองน้องสิเจปอดเต็มเจตัวชีวะเขาเตะอ่านน้องสิเจตัวร้องเสียละนะโอ้ thank you ละเอ็มมันยิ่งเฉยเยอชีนะจับพงยิ่งเสด็จนั่งเตะสาตัวอชีนะหายนะหรือชงไปมาตะกัตัวด้วยนะชงนอนเจเชตาดูรู้ว่าที่นอนนะเจนเจโลตานะเจยังนั่งเตะหาสาตัวรอหรือชงเอ้ยไปจักรตัวนะลงก็ได้เตี้ยมอดไปก็เถอะมอดแยกลูกไปก็ละซากเกินเออร้องโง่เดียวกันได้เลยโมเจก็นุ่งก็ใช่ก็โอ้เราหื้อลีจานะป่อเอ้ก็จะไปอวยที่ร้านเนาะเองเจ้ยชื่อพองก็หน่อมาตึงการอ้อลูกดอกปอแล้วหน่อลูกก็ลูกตาหรอโอ้ยังชอบมาหกก็ได้จะมุมมาโอ้มาได้เตี้ยเยอะโอ้จะน่าจะแฮนนะย่าหกก็เจ๋งมากเนี่ยก็ตัวเขาไม่ต้องปล่อยลงเกิดใช่ไหมต้องกันมาในย้อนหนึ่งเหล่าจะชิจงได้จะจงมาแฮนนะต้องแฮนนะมาหมอจงก็เกินเออยังก็เด็ดเดี่ยวตัวไหนจะหอบปนตรงตัวไหนจะหอบปนตรงนี่นอนนะจังจงเหรออืมจังจงอ่ะตัวไหนจะหอบปนตรงนี่นอนนะจังปนตรงก็เดี๋ยวลูกก็ลื่นเหรอลูกก็ลื่นเหรอเออเดี๋ยวจะสุดต่อซะลูกสุดก็ลูกก็ลื่นเหรอเดี๋ยวจะมามาจังก็เส้นนั่นต่อจังก็มาสุดต่ออืมจะเจ๊ก็ถือไล่เฉยฮะงเออเจ๊เขาได้ได้ปะเจ๊จะไม่อยากจะแฮนเหล่านะทงเลยได้จะไล่อินจ้าซะอินจ้าเหล่าเลยนั่นยังจุดยงวะยงเก้อทงก็มาจังตาต่อมามอก็ปะเต่าไปแล้วโย่จะให้นี่จะน้ำมันเต่าเตี้ยอยู่ตาลูกในจ้องนอนเลยหยอดจันเจ้นอนน่ะเออยกเกอจะการผ่านลอยลงก็เกอโอ้ยหยอดจะผ่านเดียวเออยกเกอจงก็เกอจังก็เกอเออตัวยินสีเด้อเออ
ลยไปเจตาเขาอื้อซะที่ไปยิ่งดีเขาเป็นนะโอ้ยโอ้พวกนี้นาเขี้ยเออนี่นาเขี้ยโอ้แล้วจ้ะต้นโต้คอนเตอร์เนาะเขาไปซีโฮมเบียเนาะเท่าไรโอ้ยมอเตียวยังก็哦，现在要管妈妈去给的。老子，我把你哦，都已经弄起到大西海的脚。爬路，爬路，电源机转动了哩。到点了。山了。山了，草都到到叫你嗯，不让养。嗯。โอ้ยได้ปลาเนี่ยโซ่ได้เนี่ยปลาโซ่อ่ะเต่าทองฉันจะใช้เดินดูเออเสียงมันโซ่ใช่แต่ก็ฉันจะนำมันร้องด้วยเออมันร้องให้เดินด้วยก็ไม่ใช่อยู่นี่ก็จะแพ้อืมสวยเขาชอบมาจากเราที่จะจะนำมันมองสวยแค่ไหนใช่จะต้องใช่ผ่าสัวปนเออผาสัวแล้วเด้อจะกลับมาที่จะกลับแบบผาซะหน่อยจะต้องบอกจ้าจะนำมาเออจะนำมาที่จะแบบผาซะหน่อยแล้วต่อมาจะชอบเด้ออืมแล้วชิโตปอจะชอบเด้อนอนเตียงจะนั่งอืมลงบนเถอะเจ๊ตรงนะปุ๊บสองนั้นชักกันนะไม่ใช่ยังต้องปุ๊บสองตรงสองที่ปล่อยแห่เนาะอย่างยังต้องไปได้จะมีน้องนี่ที่ช่วยเนาะก็เสียนะอย่างมีน้องมาหาอย่างเจอผู้สูงจะน้องจะกลับไปผ่าแล้วอย่างจริงยั่วยั่วเลยจะปะตาเป็นน้องโตก็เท่าเย็นโตเตี้ยจะนำมันตัวเตี้ยลงกูตัวเตี้ยเลยโอ้นั่นนะโอ้จะนำมันลงกูหางอ่ะปนหน่อยเหรอไม่รู้เห็นตัวก็ละใช่ใช่ก็ต้นลงมาเจ้าก็มันโดนเตี้ยหยอกแล้วแหงหยอกจ้ะนะโอ้จะยอดตัวเชียวไรหยอกโอ้หยอกโอ้ตัวนั้นหล่อปะเนาะชิจงเนาะเจ้าแหงนะตัวหล่อโอ้จะเป็นมันโดนเตี้ยโอ้ร้องห่วงเลยตัวเจ้าฮันนี่เจ้าเจ้าแห่เจ้าต่อยเจ้าเป๋เพื่อนเจ้าลงกูจะเตี้ยนะเจ้าหน้าเจ้าอ่ะแห่ที่สิหล่อหล่อแล้วเจ้าหน้าเจ้าหน้าหล่อแล้วจีจงตัวลีจ้าหัวเจ้าหน้าเจ้าหม้อจีจงกูกันนะอีจ้าเนี่ยตอนได้ตอก็เท่เนี่ยจ้าก็โลจ้ะโอ้ยตัวเต่าเถอะนะมอมอเท่มาหยอกเจ้าหน่อยลงก็เกลียวตัวกันตัวสุดเต็มหน่อยเลยนะโอ้ยอีจ้าเนี่ยสุดลงก็โลเลยจ้าตอก็มุสอสอสายลงก็ถังแล้วHoney, mushroom, everywhere. Well, should I just or not say? Oh, just or not, man. Don't the tie, oh. Don't the, oh. Don't hang, oh. Don't look at my hair.
nè tao hưng ô ô có chưa là bơi lù lù tại anh nói tới gì đi tao tên hiệp plan nó liền ô rồi có cao và mà cho áo rong sát tao nó cao phá xuống thế không ô phá lo tới tia vô cho nó mà ขาชาเลยเดี๋ยวตัวจันเจ๊ลำบ่อยู่แล้วอย่าโอ้โอ้ลงก็เดี๋ยวเดี๋ยวโอ้โอ้ลงก็หัวเจ๊ก็เจี๊ยส์เจี๊ยส์โอ้โอ้ท้องน่าชิตาเลยเหรอย่าลงก็เดี๋ยวตาแต่จงแต่หาลิเตียเนาะจงหันใจนะแต่หัวปอนอนเย็นตัวเตียเลยเมื่อครั้งก่อนจะแบบผักก่อนเดี๋ยวก็ลุกนั่งฉันเป็นนักจังมั่วเถอะโดดเดี่ยวอีจอนนงเนี่ยต่อมูใช่ต่อใช่จังจ้ะเป็นลูกเต้นน้องเสนอจันเจนอ่ะโดดเดี่ยวสาจีเลยจู่ในหมู่เลยโดดทองใช่จ้ะแต่น่ะใช่จันย่าหลอกจอนนงเลยตัวนั้นก็น้องไม่รู้บีสเตย์ตัวน้องไอ้ที่รู้ตัวน้องบีสเตย์วะน้องบีฟก็เราใช้ชื่อปุยอ่ะบีสเตย์อ่ะยังกันอยู่นะปุยอ่ะคงจะเรียนนะคุณเจมส์ปีสเตย์ไปเรื่อยเรียนแล้วนะยอดเหรอก็ปนนะกูชิโน่โยงก็เกอร์โยงก็สุดละโอ้ยโยงก็เกอร์แล้วก็เริ่มปีสเตย์นะมุจากกับป่ะโอ้ปูเกอร์โยกูมากุญแช่เขาเนี่ยไม่มีเจนช้านะยังเลิกไหลยังไม่มีเจนช้าก็สีปอแล้วสีปอนั่งปอแล้วปอเลยโอ้เลยจ้ะเป็นเด่นดาวจ๋อปอแล้วปอป้อเดียวจะได้ลองจานหน่อยก่อนเลยจ้าเองก็ต้องหาเวสเตอร์เลยจ้าเองเราจินดาวอื้อเลยนะโอ้ยโอ้ยต้องมองมองตรงตรงเลยเราปืนเต้นน้อยอ่ะเราจะชี้เต้นน้อยใช่ใช่ก็จะไปยาแห่น่ะเราว่าเราว่าปะน้อเราจะมาช่วยตัวโตแม่ๆก็เนี่ยชิจงละโอ้มันยังเจอไอ้ยอนายยังเจอว่าเจียวนายเออจะเรานั่งเจียวเราตัวป่าจะเจียวอยู่โอ้ลูกนายล่อหังไอ้ยอจะหันหนีน้ำมันโตจะเจียวนอนต้นตาลีตัวปูตัดเต็ดตาลีเดียวขอตัวเห็นฮันนี่ตาลีรู้ชอบมากไปยังเห็นเออเหล่าตาเออจะเห็นนะเดียวจะสีเหล่าตาจะมาเหล่าตาจะมอมร้องกูนั่นนะลงก็สูงนะไม่ใช่
nó nằm bóng mỏ thế nó chia tay chia mà nó chỉ đi sát tỉ không nghe sao. Cho con mà lo cửa nè. Cảnh dây đầu cửa. Đầu hắn ơ. Số tên lưu nhẹ nhẹ ra trong cô. Bởi bị lưu lấy cái hải sữa rồi. Nó chụp ta đi kìa. Để cho mũ kia nha thế xin. Bây giờ mình chín nó rồi. Mình chín nhả lâu kìa. Giờ mình lắn nó má dò. Mình chín nó kìa nó hết kìa. Ê. Ú, nó lâu ồ. Ú, nó lên từ lưu xúc bỏi, lên từ tư mô là. Dần dở ồ, lúc nó lâu ồ. Bọn nó lúc nó lâu ồ dò. Ừ, lúc nó lâu tàu. Nó ca nó lột tà. Ui, tao tao liều. Tên nào giờ mọi lưu, có khơi tên nào nó. Mọi lưu có khơi tên nào hả? Dây nhỏ trọ rồi sao tạo nó xin nè. Màu quá giờ. Mùi xô xô. Tao nên đá lạ nè. Ui, chồng. Lên lia chứ chia à. Lên lại ô. Thế rồi cho ô nhân chơi cho nhẹ chị kính à. Ô giò lấy thế lại ô. Anh thấy thế mơ là lại ô. Lại. Có lấy phòng mà mơ nó cũng có lạc không ạ. Lại ơ, có biết không mà mơ ế của trong mơ. Ôi khó sự. Ui chỗ nào chẳng như chia trong cơ à. Đâu là muốn nâng thế theo dọc. Đâu là tôi là lại theo và ác chuyên cho chế kiện là tôi muốn nhận chờ. Đâu là tôi mà lưu. Ừ. Kế nhận đá xin à. Thế thì cho nó tổ lại tổ bên nụ tổ còn nó tức lá ra cá tổ nè. Nó tức lại tài nó tức ra cá lá tổ. Tài con này kì mê mê này có thế. Ừ. Lại cho nó rong cốc. Cho nó nhờ cho chicken ở đâu rồi đó. Thế chẳng chết chia rồi. Thế hà rong nó mà rong cô cơ nó. Rong cô. Ê tên tìm. Ê tên tìm bố sổ. Đá sổ. Thế là bố sổ là ơ đá là một chế nó. Ê mình nhìn thấy cái ô xì là rễ. Mình muốn mua anh đây thôi tất cả. Mình muốn cho ế ư. Còn thì hai thay thua. Mình muốn cho hà nị mang đọc tiêu. Trong lá đó bố sổ xin.